నువ్వు గెలిచిన ప్రేమలో నేను ఓడిన నమ్మకం మిగిలింది. నన్ను వదిలిపెట్టిన నువ్వు సంతోషంగా ఉన్నావేమో కాని నీ జ్ఞాపకాలతో నేను బ్రతికిపోతున్నాను. ప్రేమలో ఓడిన వాళ్లే నిజంగా ప్రేమించగలరు. చుట్టూ ఎందరున్నా మనసును అర్థం చేసుకునే ఒకరే కావాలి. నాకు లేని దానికోసం కాదు, నన్ను నలిగించిన దానికోసం కంటాను. ఒంటరి మనసు మాట్లాడదు, మౌనంగా కన్నీళ్లతో ముద్దాడుతుంది. ఎవరూ ఏమీ అడగకపోయినా మనలో ఏదో టుట్లు పెట్టుకుంటూ ఏడుస్తాం. ఎవ్వరూ దూరం కావరు, తాము అవసరము లేను అనే భావన కలిగినప్పుడు మాత్రమే వెళుతారు. నమ్మినవాడే మోసం చేస్తే మిగిలేది కేవలం నిశ్శబ్ద గాయం. ప్రతి వాక్యం ఓ గాయమైంది, నువ్వు అర్థం చేసుకోలేకపోయావు. ఒకరు ఇచ్చిన ప్రేమనే నమ్మకంగా భావించి బ్రతికిన మనసే చివరికి నశిస్తుంది. బాధలతో బలమైన వారిగా మారవలసిందే జీవితం అలానే నేర్పిస్తుంది. మంచితనం చూపించడానికి మనసుంటే చాలు. ప్రపంచం ఎంత దుర్మార్గమైనదైనా మన మార్గం వదలకూడదు. ప్రతి ఒడిదుడుకులో ఎదురుచూపులే ఉండవు. కొన్ని ప్రయాణాలు మౌనంగా పూర్తి చెయ్యాల్సిందే. జీవితంలో ఎవరు ఉండాలి అనేది మనకోసం కాదు, మనం ఎవరికో అవసరమవ్వాలి అనేదే నిజమైన అర్థం. ఎప్పుడూ నవ్వుతూ ఉంటే మనసు శూన్యంగా ఉంటుందనుకోకు. ఏ బాధ చూపించకుండా బ్రతికేవాడే నిజంగా బలమైనవాడు. ప్రేమలో గెలిచేవాడు కాదు, చివరి వరకు ప్రేమించేవాడే గొప్పవాడు. కలలు నెరవేరకపోయినా పర్లేదు, కనీసం వాటి కోసం తప్పించిన గుండె నిస్సహాయంగా ఉండకూడదు. నన్ను మరిచిపోవడానికి నీకు ఒక్కరోజు చాలిందేమో, కాని నిన్ను మరిచేందుకు నాకు జీవితమే చాలదేమో. ప్రేమ అనేది మాటల్లో కాదు, నిన్ను కోల్పోయిన తరువాత గుర్తొచ్చే నిశ్శబ్దంలో ఉంటుంది. నిన్ను ప్రేమించడమే తప్ప? అలా అయితే ఆ తప్పును రోజు నేను నిస్సహాయంగా తలుచుకుంటాను. నీవు నా జీవితంలో వదిలి వెళ్ళిపోయినప్పటికీ నీ జ్ఞాపకాలతో నేను ఇంకా జీవిస్తున్నాను. నన్ను అర్థం చేసుకోవడానికి ఎవ్వరూ ప్రయత్నించలేదు, అందుకే నేను మౌనంగా మారిపోయాను. నిశ్శబ్దంగా ఏడవడం అలవాటయ్యింది. ఎందుకంటే కన్నీళ్లు ఏమీ చెప్పవు, కాని అంతా చెబుతాయి. ప్రతిరోజూ మాట్లాడేవాడు మౌనంగా మారితే ఆ మనసు ఎంతగా బాధపడిందో ఊహించలేరు. మాటలతో కాదు, కొన్నిసార్లు మౌనం కథ చెబుతుంది. ద్రోహం చేసినవాడు వదిలి వెళతాడు, కాని నమ్మిన మనసు మాత్రం శాశ్వతంగా చెదిరిపోతుంది. నిజమైన ప్రేమను మనం ఇవ్వగలిగినంత కాదు, మనం ఎదురుగా ఎవరికి ఇచ్చామన్నదే ముఖ్యమైంది. ఒక్కసారి నమ్మకానికి పగులొస్తే ప్రేమ కట్టబెట్టిన ప్రతి క్షణం త్రాసుకునే బాధగా మారుతుంది. నీ గుర్తులు ఒక పాటలా నా హృదయంలో ప్రతిదినం వినిపిస్తాయి. నీ గుర్తు తప్ప మరొకటి లేదు నా జీవితంలో, అది కూడా ఓ గాయం. నిన్ను మరిచిపోవాలనుకుంటే ప్రతి చిన్న విషయం నిన్ను గుర్తు చేస్తోంది. నీ జ్ఞాపకాలలోనే నేను బ్రతుకుతున్నాను, ఎందుకంటే నిజంగా నువ్వే నా శ్వాసవు. జీవితంలో ప్రతి నష్టానికి ఓ బలమైన గుణపాఠం దాగి ఉంటుంది. కన్నీళ్లకే అర్థమయ్యే బాధను పదాల ద్వారా ఎవ్వరూ చెప్పలేరు. బాధ లేకుండా ఎదుగుదల ఉండదు, కన్నీళ్లు లేకుండా బలంగా మారలేరు. కనిపించని గాయాలే ఎక్కువ కాలం బాధిస్తాయి, ఎందుకంటే అవి మనసును తాకి నలిపేస్తాయి.